شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه. ރަމަޟާން މަހަކީ އެ މަހެއްގަ ޤުރުއާން ބާވާލެއްވި މަހެއް. އެ ޤުރުއާން ބާވާލެއްވީ މީސްތަކުންނަށް ހުރި ތެދުމަގެއް ކަމުގައްޔާ، ހިދާޔަތާ ޙައްޤާ ބާޠިލު ވަކިކޮށްދެނިވި ހެކިތަކެއް ކަމުގައި. ފަހެ ތިޔަބައިމީހުންގެ ތެރެއިން އެ މައްސަރުގަ ޙާޟިރުވެ ހުރެއްޖެ މީހާ އެ މަހުގެ ރޯދަ ހިފާ ހުށި ކަމެއް. ރަމަޟާން މަހުގަ ރޯދަ ހިފުން މުސްލިމުންގެ މައްޗަށް ފަރުޟު ކުރައްވާފައިވާއިރު، ރަމަޟާން މަހުގެ ރޯދަ ވާޖިބުވާނީ ޝަޢުބާން މަހުގެ 29 ވަނަ ދުވަހު އިރު އޮއްސުމަށްފަހު ހަނދު ފެނިއްޖެ ކަމަށް ޢަދުލުވެރި ހެކިވެރިއެއްގެ ހެކިބަހުން ސާބިތުވުމުން، ނުވަތަ ޝަޢުބާން މަހުގެ 30 ދުވަސް ހަމަވުމުން. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވަނީ، ހަނދު ފެނުމުން ތިޔަބައިމީހުން ރޯދަ ހިފާށޭ، އަދި ހަނދު ފެނުމުން ރޯދަ ހިފުން ހުއްޓާލާށޭ. ހަނދު ނުފެންނަވަރަށް އުޑުމަތީގަ ވިލާ ބޯވެއްޖެނަމަ، ޝަޢުބާން މަހުން 30 ހަމަކޮށް ރޯދަ ހިފާށޭ. ހަނދުމަހެއް ފެށިގެން އަންނަނީ ހަނދު މިބިމުގެ ވަށައިގެން ބުރެއް ފުރިހަމަ ކުރުމަށްފަހު، އާ ބުރަކަށް ފެށުމާއެކު، ބިމުގެ ވަށައިގެން ބުރެއް ފުރިހަމަކޮށް ނިމޭއިރު، ހަނދުގެ މަރުކަޒާ އިރުގެ މަރުކަޒު ހުންނާނީ އެއްހަމަ ވެފަ. މިގޮތަށް އިރާ ބިމާ ހަނދު އެއްހަމަވުމަށް އިޤްތިރާންވުން ނުވަތަ ކޮންޖަންކްޝަން ވުމޭ ކިޔާ. މިގޮތަށް އިރާ ހަނދު އެއްހަމަވުމަށްފަހުގަ ހަނދުގެ ހުޅަނގު ކައިރިފަ، އިރުގެ އިރުމަތީ ކައިރިފަށުން ނެއްޓޭ ނެއްޓުމަށް ކިޔަނީ ހަނދު އުފަންވުން. ނަމަވެސް، ހަނދު އުފަންވާ ވަގުތު ހަމަލޮލަށްވެސް އަދި ޓެލެސްކޯޕަކުންވެސް ހަނދެއް ނުފެންނާނެ. ހަނދު އުފަންވުމަށްފަހުގަ އެންމެ ފުރަތަމަ ފެންނަ ހަނދަށް އަޅުގަނޑުމެން ކިޔާ އުޅެނީ ހުޅެވި ހަނދު. ޢަރަބި ބަހުގަ އެއީ އަލް ހިލާލް. މިއަދަކީ މިއަހަރުގެ ޝަޢުބާން މަހުގެ 29 ވަނަ ދުވަސް ކަމަށް ވުމުން، މިރޭ ހަނދު ފެނޭތޯ އިސްލާމީ ހުރިހާ ޤައުމެއްގަވެސް ބަލާނެ. އިރު ހަނދުގެ ދައުރުކުރުމަށް ބަލާއިރު، ހިނގަމުން މިދާ ހަނދުމަސް ފުރިހަމަކޮށް، އާ މަހެއް ފެށުމަށްޓަކާ އިރާ ބިމާ ހަނދު އެއްހަމަ ވާނީ، ނުވަތަ ކޮންޖަންކްޝަން ވާނީ ރާއްޖޭގަޑިން މިއަދުގެ އިރުއޮއްސި 7:05ގަ. ވީމާ، ކޮންޖަންކްޝަން އެ ވަނީ ރާއްޖެއަށް މިއަދުގެ އިރު އޮއްސުމުގެ ފަހުން. އިރާއި ހަނދު އޮއްސޭ ވަގުތުތަކަށް ބަލާއިރު، މިއަދު މާލެއަށް އިރު އޮއްސޭނީ 6:19ގަ. ހަނދު އޮއްސޭނީ 6:12ގަ. މިއިން އެނގެނީ މިއަދުގެ އިރު އޮއްސުމުގެ 7 މިނެޓް ކުރިން ހަނދު އޮއްސޭކަން. އިރު އޮއްސުމުގެ ކުރިން ހަނދު އޮއްސުމުގެ މާނަޔަކީ، އިރު އޮއްސުމަށްފަހުގަ އުދަރެހުން މަތީގަ ހަނދު ނެތުން. އެހެންކަމުން، ފަލަކީ ހިސާބަށް ބަލާއިރު، މިއަދުގެ އިރު އޮއްސުމަށްފަހުގަ ހަނދު ފެނުމުގެ އެއްވެސް ފުރުސަތެއް ނެތް. މިއަދަކީ ޝަޢުބާން މަހުގެ 29 ވަނަ ދުވަސް ކަމުގައި ވިޔަސް، މިރޭ ހަނދު ނުފެންނާނެ ކަމަށް ފަލަކީ ހިސާބުތަކުން ދައްކާތީ، މާދަމާ ވާނީ މިއަހަރުގެ ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަހަށް. އިސްލާމީ ޤައުމުތަކުގެ ތެރެއިން އެންމެ ހުޅަނގަށް އޮތް ސެނެގޯލްއާ މޮރިޓޭނިއާ ފިޔަވާ، އިސްލާމީ އެއްވެސް ޤައުމަކަށް މިއަދުގެ އިރު އޮއްސޭއިރު ހަނދު ފެންމަތީގަ ހުންނާނެ ކަމަކަށް ފަލަކީ ހިސާބުތަކުން ނުދައްކާ. މޮރިޓޭނިއާއަށް މިއަދުގެ އިރު އޮއްސުމަށްފަހު 1 މިނެޓް ވަންދެން، އަދި ސެނެގޯލްއަށް އިރު އޮއްސުމަށްފަހު 3 މިނެޓް ވަންދެން ހަނދު ފެންމަތީގަ ހުންނާނެ. މިއަދުގެ އިރު އޮއްސުމަށްފަހުގަ އެ ދެ ޤައުމަށް ހަނދު ފެންމަތީގަ ހުރިކަމުގަ ވިޔަސް، އެ ދެ ޤައުމަށް ހަނދު ފެންމަތީގަ ހުންނަ މުއްދަތަކީ ހަމަލޮލަށް ހަނދު ފެނުމަށް އެކަށީގެންވާ ވަރަށްވުރެ ކުޑަ ވަގުތުކޮޅަކަށް ވާތީ، އެ ދެ ޤައުމަށްވެސް މިރޭ ހަނދު ފެނުމުގެ ފުރުސަތު އޮތްކަމަކަށް ނުދެންނެވޭނެ. އެހެންކަމުން، އިތުބާރުހުރި ފަލަކީ ހިސާބުން ދައްކާގޮތުގަ މާދަމާ ވާނީ މިއަހަރުގެ ޝަޢުބާން މަހުގެ 30 ވަނަ ދުވަހަށް.